الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. ޢިލްމު އެމްވީގެ ފަރުވާ ސިލްސިލާގެ މިއަދުގެ މައުޟޫޢަކީ ހިޖާމާ ޖެހުން. ހިޖާމާ ޖެހުމަކީ މި އުއްމަތަށް ދެއްވާފައިވާ ޚާއްޞަ ފަރުވާއެއް. ﷲގެ މާތް ނަބިއްޔާ އިސްރާވެ ވަޑައިގެންނެވި ރޭ، އެރޭގަ އެކަލޭގެފާނު މަލާއިކަތް ބޭކަލުންގެ ވަފުދެއް ކައިރިން ދާ ކަމުގަ ވާނަމަ، އެބޭކަލުން ގޮވާލައްވާ ކަމުގަ ވޭ، يا محمد مر أمتك بالحجامة. އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނުގެ އުއްމަތަށް ހިޖާމާޔަށް އަމުރު ކުރައްވާށޭ. ކޮންމެއަކަސް އޭގެން އެނގެނީ ހިޖާމާގެ ޚާއްޞަކަން، ހިޖާމާޔަކީ އެއީ އަޅުގަނޑުމެންނަށް އޭގެން ފަރުވާ ހޯދިދާނެ ކަމެއްކަން. އެއާ އެކީގަ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ ކިބައިން އައިސްފައިވާ ޙަދީޘްފުޅެއްގަ އަންނަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الشفاء في ثلاثة، ތިން ކަމެއްގަ ޝިފާވެޔޭ. شربة عسل، އެއީ މާމުއި ބުއިމުގަޔާ، وشطة محجم، އަދި އެއީ ހިޖާމާ ޖެހުމުގަޔާ، وكية نار، وأنهى أمتي عن الكي، އަދި އެއީ ކައި ޖެހުމުގައޭ، އަދި ތިމަން ކަލޭގެފާނު އުއްމަތަށް ކައި ޖެހުން މަނާ ކުރެއްވީމޭ. އެބައި ބޭފުޅުން އެހެންވީމަ، މާމުތާ އަދި ހިޖާމާ ޖެހުމުގަ އަޅުގަނޑުމެންނަށް ޝިފާ އޮބެން އަދި ޝިފާ ހޯދުން ހުއްދަވެގެންވޭ. އަޅުގަނޑުމެންނަށް ދިމާވާ ކަންކަމުގަ ބޮޑެތި ބަލިތަކުގަ ހިޖާމާޔަކީ ފަރުވާއެއް. އެހެންވީމަ، ﷲއަށް ދުޢާ ކުރުމާ އެކީގަ، ﷲއަށް ޝިފާ ދެއްވުން އެދުމާ އެކީގަ އަޅުގަނޑުމެން ހިޖާމާގެ ޒަރީޢާއިން ޝިފާޔަށްޓަކާ ބޭސް ކުރެވިދާނެ، ފަރުވާ ހޯދިދާނެ، އެގޮތަށް ޢަމަލު ކުރެވިދާނެ. السلام عليكم ورحمة الله وبركاته.